เบิ่งพี่น้อง อุณหภูมิ 40 องศา บ่ 40 ก็ส่ำ 40 ก็ 39 เนาะ โอ้ย มื้อนี้ได้มาฮ้อนคักฮ้อนแน่ เป็นพิเศษเลย วันที่เท่าใดแล้วมื้อนี้ ที่ได้ทำลายสถิติ อันนี้สถิติไว้เนี่ย บันทึกไว้เนี่ย ฮ้อนคักพี่น้อง เบิ่ง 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 ตูบน้อยข้อยแหม โอ้ย จักกำอยู่เนาะ ฮ้อนเนาะ เอ้ย เบิ่งดู นี่ก็น้ำซอกน้ำซอยไปแล้ว หางมันเย็นเนาะ อยู่นี่เนาะ เอาเบิ่ง เบิ่ง เบิ่ง มันไปยังหมุนกันอยู่ เนี่ย ได้เยอะนี่พี่น้อง โอ้ย อยู่ในๆ เว้ย ยังมีอีกอยู่เว้ย หมุนเข้าไป มันฮ้อนนะเว้ย จักกำอยู่เนาะ นี่ การนอน ท่านอนแต่ละคน แต่ละตัวนี่ เอาความน่าฮักไปเบิ่งพี่น้อง เบิ่ง เบิ่ง ไปกวนเขาหยังล่ะ เขานอนแหมนี่ก็ได้ โอ้ เนาะ เจ้าของฮ้อนก็นอนบ่หลับก็อย่าไปกวนหมู่แหม หมู่ฮ้อนเนาะ โอ้ย เนาะ เจ้าก็ได้ ก็ล่ะ หูตกเนี่ย หูก็นึงก็ตกแต๊กๆ นั่นวะ เบิ่ง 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 แนบใส่อ่างน้ำมันเย็นนี่เนาะ นี่สั่น ว่ามันตุ๊กตา ตะปออยู่ ทางใดเฒ่าแก่สันสมเนี่ย เฮ้ย เพิ่นน่ะ ฮะ เฒ่าแก่สวนยางเพิ่นน่ะ นอนบ่นั่นล่ะ เขากวนปานใดก็ยังนอนเฉยอยู่ ทักทายพี่น้อง สวัสดียามบ่ายๆ เนาะ วันนี้ก็ฮ้อนคัก ว่าสิไปเล่นน้ำ ไปหาหว่านแหผ่อนคลายเนี่ยก็ไข้ซะ วานก็ได้ไปมุดน้ำ การฮ้อนไปมุดน้ำไข้ ก็เบิ่งแยงกันเด้อพี่น้อง เบิ่งแยงสุขภาพกันเด้อ ว่ามันสิเย็นดีมันบ่แม่นเด้ เย็นแต่ตอนมุดน่ะ ขึ้นมาแล้ววันนี้มาปรับตัว ปรับอุณหภูมิอยู่ร่างกายมัน เฮ็ดให้เฮาบ่สบายได้ ห่มผ้าก็ซัดยาไปซะ เป็นกอบเป็นกำแล้วพาราเดี๋ยวนี้ โอ้ย มันฮ้อน มันได้ไข้ฮ้อนขึ้น ขึ้น เป็นสิตายวานนี่ล่ะ ก็เลยบ่ได้ไปเล่นน้ำ ก็เลยมานอนกินยานอนพักผ่อนมื้อนี้พี่น้อง อยู่กับตูบน้อยนี่ล่ะ มีผู้อยู่นำเพิ่นก็บ่ไปไสแล้ว เพิ่นก็นอนแอ่งแม่งอยู่ซี้ล่ะ ความเย็นเนาะ หม่องนี้มันเย็น อากาศมันเย็น เลยมานอนอยู่ข้างอ่างน้ำนี่ล่ะ ครับ ก็ขอบบุญขอบคุณหลายๆ เด้อ เพื่อนๆ ทุกคนเด้อ ที่ได้เอ็นดูตูบน้อยเนาะ กดไลค์ กดคอมเมนต์ให้